เอ้ย น้ำมันเฮาเบิด เฮ็ดรายการข้างนี่นะ น้ำมันเฮาเบิดนะ พอดีว่ามีทางพ่อรัฐเพิ่นติดต่อหาน้องน้อยพี่น้องเนาะ เพิ่นอยากลมนำ แต่บ่าวต้าแชทบอกเพิ่น เพิ่นว่ามื้อวานนี้เห็นลาวโทรมาอยู่ เฮาน่ะบ่ได้รับ น้องน้อยเพิ่นขนบล็อกบ่ ยังคาว่าถ่ายคลิปกับบ่าวลี เลยบ่ได้รับ คือว่าพ่อเพิ่นมีเวียกอยากลมนำน้องน้อย คือว่าเรื่องโทรซุมโทรศัพท์นี่แหละพี่น้องเนาะ ไผเฮีย เออ เติมอยู่ปั๊มบ่ ชุกเอาเด้อพี่ บ่ ไว้ชุกทำยังน้ำมันนั่นยังแบบ เออ มันแบบมาแล้ว บล็อก แฮ่ ทราย ปูน เหล็ก มาแล้วพี่น้องเนาะ เอา คักๆ แต่ว่ามื้อเช้านี่นะ บ่าวต้าเบิ่งคลิปน้องพัดไซพี่น้องเอ้ย โอ้ย ได้ยินข่าวว่าพ่อน้องเบลถูกรถตำว่าซั่น โอ้ พี่น้องเนาะ อ่ะ จั่งใดก็ภาวนาขอให้คุณพระคุณเจ้าคุ้มครองเพิ่น ขอให้เพิ่นปลอดภัยเด้อ น้องน้อยแชทมา โทรมาอยู่แต่เฮาบ่ได้รับ เอ้ย น้ำมันเฮาเบิด เฮ็ดรายการข้างนี่นะ น้ำมันเฮาเบิดนะ พอดีว่ามีทางพ่อรัฐเพิ่นติดต่อหาน้องน้อยพี่น้องเนาะ เพิ่นอยากลมนำ แต่บ่าวต้าแชทบอกเพิ่น เพิ่นว่ามื้อวานนี้เห็นลาวโทรมาอยู่ เฮาน่ะบ่ได้รับ น้องน้อยเพิ่นขนบล็อกบ่ ยังคาว่าถ่ายคลิปกับบ่าวลี เลยบ่ได้รับ คือว่าพ่อเพิ่นมีเวียกอยากลมนำน้องน้อย คือว่าเรื่องโทรซุมโทรศัพท์นี่แหละพี่น้องเนาะ โอ้ อ่ะ พี่น้องเนาะ จั่งใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC กันเบิดสุผู้สุคน บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยและทางต่างประเทศนำพี่น้องเอ้ย ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะ เพิ่นว่าน้ำมันรถเบิดว่าซั่น จักเบิดอยู่สิใดอยู่กลางทาง เบิ่งบ่แชทคือบ่ตอบ โทรเบิ่งก่อน แต่ว่าอยู่แถวบ่อนสัญญาณบ่มีใช่บ่จัก นี่แหละปั๊มก็อยู่นี่แหละ ย่านอยู่แถวนี้จ้ะ บ่ ถ้าว่านี่ก็สิซื้อใส่ตุกแล้วไปให้พี่น้องเนาะ อ่ะ มันดังใช่ปะ โอ้ ดังคุณบอก รถก็คันหาตบเอาแล้วพี่น้องเนาะ หาตบหาเช็คหาไล่เอาอะ พอดีว่าพ่อรัฐเพิ่นโทรมาหาบ่าวต้าสองเทื่อเลยพี่น้องเนาะ วานนี่ก็โทร เช้านี่ก็โทร ว่าติดน้องน้อยเป็นจั่งใดโทรศัพท์ว่าซั่น คือติดต่อบ่ได้เนาะ ได้คือว่าบ่เห็นรับ โอ้ มื้อเช้านี่ก็ตู้ๆ แล้วบัดปิดเครื่องไปว่าซั่น แบตเบิดบ่ หรือว่าจั่งใด บ่ได้ว่าแต่พ่อรัฐเด้พี่น้องเนาะ เนาะ บ่าวต้าคือกันบ่ บ่ได้ว่าแต่พ่อรัฐ บ่าวต้าเองก็เพื่อสิโทรได้บาดหนึ่งเป็นง่าย คือหนึ่งบ้านน้องลาวน่ะสัญญาณลางเทื่อบัดบ่ค่อยอยากสิมีนะ สัญญาณบ่เสถียรนะ เอาไปอยู่จุดใดจุดหนึ่งที่ว่าสัญญาณบ่นี่มันก็บ่ตูดแล้วบาดนี่ คือสินะ ลางเทื่อก็โทรทั้งเบอร์เนาะ จำไปหน้าลาวนี่แฮงแล้วเลยน้องน้อยนี่ แต่ว่าเฮาเชื่อมไวไฟที่เฮาโทรทั้งเบอร์ได้บ่ ได้อยู่ เป็นหยัง ได้บ่ เป็นหยัง ย่านว่าบ่มีเงินโทรดอก เออ ปัญหาตัวเจ้ามีเงินโทรก็นั่นแหละ เออ นั่นแหละ เอิ้น มูลค่าโทร เออ ติดอยู่เว้ย ติดๆ โอ้ แสดงว่าเงินยังมีเด้นี่ ครับ พออยากฮู้ว่ารถเบิดน้ำมันอยู่ไส อยู่กลางทาง ว่าซั่น เฮ็ดแนวใด กรุณาฝากข้อความเสียงไว้ หลังจากเสียงดัง พอแต่ก็สิบ่เซาสูบรถอยู่แล้ว บอกมาแน่ ฝากไว้แน่ แต่ว่าว่างยามใดโทรกลับแน่เด้อ อย่าสูบอันนี้หลายติ บ่ อันปั๊มน้ำมันอยู่ตรงหน้านี้ก็นี่ ชาวว่านี่เลยซื้อไปให้ จำคือเบิดแถวนั้นสินะ แต่เบิดอยู่แถวทางพุ้น พุ้นก็โยก ยากนะเนาะ ได้เข้ามาเลย เลยอยากติดต่อ ก่อน พอดีก็แม่งทางกรีดอนี่ เป็นอะไร แม่งว่า โอ้ ยังงง ขออนุญาตตำรวจเพิ่นถามอยู่ เจ้าไปเจิมหยังมาบ่ ได้อยู่บ่ ตูดๆ อยู่นะ บ่ฮับ เนี่ยน้องน้อยเอ้ย ที่แรกพอรัด กรุณาฝากข้อความเสียงไว้ พอรัดแล้วจังกระวนกระวาย เบิ่งเอาแล้วเพิ่นเนาะ ประมาณนี้แหละ เพราะว่าก็บ่ติน้องเพิ่นพี่น้องเนาะ มันจะได้ว่าจะได้นะ ลางเทื่อก็เสียงโทรศัพท์บ่ดัง บ่ได้ บ่าวต้าก็พยายามบอกเพิ่นหลายเทื่ออยู่ เปิดไว้เด้อ เสียงโทรศัพท์นู่นนี่นั่น ลางเทื่อน้องลาวก็ว่าเฮาบ่ได้ถือโทรศัพท์ไปนำนี่นะ เป็นหยังเนาะ แล้วก็นี่ แล้วก็ในมินเจ้ามีหลายอยู่บ่มื้อนะ มื้อน้องน้อยเพิ่นท่าเอางัวให้กับบ่าวนิวนะ เบิ่งอยู่ อยู่ โอ้ มินหลายเลยพี่น้องเนาะ เพิ่นว่าคอนเทนต์บ่ ซั่นซี้ซี้นะ คือตัวนี้นี่บ่าวต้าก็บ่ฮู้นำเลยนะ ทีแรกนะบ่าวต้าสิเปิดคลิป สิมอบเงินที่เหลือให้น้องน้อย สิมอบเงินที่เหลือให้น้องน้อย อันน่ะ เพราะว่าพ่อเพิ่นอยู่ทางฝั่งไทยนะ ผู้ที่เพิ่นฝากเงินมาให้น้องน้อยนี่แหละ วันกอกวันเกิดบ่าวนิวแหละ 1,000 พี่น้องเนาะ ให้น้องน้อยนะ เงิน 1,000 มันก็ได้อยู่ 600,000 ปลายพี่น้องเนาะ แต่น้องซื้อเค้กซื้อหยังก็เบิด 200,000 ปลาย แล้วก็ยังเหลืออยู่ซี้นะ บ่าวต้าว่าสิเปิดคลิปเฮ็ดคลิปมอบเงินให้ลาว บัดยินย่างมากับเขาน้องบี้ว่าน้องน้อยสิเอางัวให้ว่าซั่นนะ โอ้ย อยู่ให้อีหลีไปเอาแล้วว่า ย่านหยัง บุกไป ลาวก็เว้าอีหลีพี่น้องเนาะ ลาวก็ให้อีหลีนะ ซำเอานะ ตัวนี้คอนเทนต์บ่คอนเทนต์ บ่าวต้าก็บ่จักเนาะ แต่ว่าคิดว่าคอนเทนต์มันก็สิคอนเทนต์แหละ เพราะว่าบ่าวต้าก็ตามลองใจไปเบิ่งกันน้องน้อยเพิ่นกันนะ แต่เรื่องวางแผนกันนู่นนี่นั่นบ่ได้วางเลย บ่ได้วาง เรื่องเนาะ บ่ได้ ก้าวแรกดีนะ บ่าวบี้ถามมันน้องน้อยไว้เฮ็ดยูทูบ เออ เพราะว่าบ่าวต้านั่นพี่มาเปิดกล้องอยู่หลังรถพี่ก่อนนี่ เรื่องยูทูบนี่แหละ เออ แต่น้องบี้นะว่าให้ไปถามบ่าวนิวดูเฮ็ดยูทูบคืออยู่บ่ ว่าซั่น ไปถามนะ ประมาณนี้แหละ แล้วก็เรื่องตั้งยูทูบ แล้วก็เบิ่งโทรศัพท์กันนี่แหละ วันนี้บ่าวนิวเบิ่งโทรศัพท์กับบ่าวบี้นะว่า โอ้ รุ่นนี้บ่ได้กันเฮ็ดยูทูบนะ ตัวต้องได้ไปขายงัวแม่ตัวจักสองสามตัวได้น้อยเอ้ย ประมาณนั้นล่ะ แล้วค่าตั้งยูทูบกับงัวตัวหนึ่ง เออ ก็เลยว่า เลยลามเลยว่าทีนี้ ลามเลย เอาบ่ นี่ก็คือ นี่แหละพี่น้องเนาะ บ่าวต้าบ่ได้ฮู้นำใด แต่ยอมรับใจลาวได้มื้อนั้น ลาวก็ให้อีหลีได้พี่น้องเนาะ อยู่ เออ น้องน้อยยังไงคือใจปั้มแท้ว่ะ บ่ เพราะว่าแต่เก่าน้องน้อยสิหัวสิโน่นนี่นั่น มื้อนั้นสีหน้าจริงจังเลยได้พี่น้องเนาะ โอ้ บ่าวต้าจังแบบงงเลยพี่น้องเอ้ย เอาไปมาโลด โอ้ ร้อยอีหลีว่ะ แม่กับพ่อแม่ เออ เอาปกติแม่นี่ก็สิไปเลยเฮ็ดเว้าหัว เฮ้ย สินะ นี่ไป เอาก็เอาแล้ว ของน้องน้อยว่าให้แล้วอะ แล้วก็บ่ได้หัวบ่ได้หยังพี่น้องเอ้ย โอ้ ว่ะ แนวนี้คนเฮาบัดสิเป็นเนาะว่ะ ก็เลยฮู้พี่น้องเนาะว่า เออ น้องน้อยลาวก็มีโมเมนต์ที่ว่าแบบบัดยามจริงจังก็จริงจังอยู่เด้ ปกติแต่เก่าสิออกลูกเล่นออกหัวไปเรื่อยๆ ซี้นะ เอาจริงเอาจังก็ว่าไปทำไม เออ โอ้ มื้อนั้นลาวบัดไปแล้วก็ไปอีหลีซี้นะ เบิ่งว่าถ้าบ่ให้ถ้าเมือนี่สิฮ้ายหัวโลดว่า โอ้ย ไปบัดจูงให้อีหลีเนาะ มีแต่เฮาแล้วบ่กล้าเอาบัด บ่กล้า บ่ไง แต่ซ้ำสิให้อีหลีก็บ่กล้าเอา คือพากันเว้ากันนั่นแหละพี่น้อง บ่กล้าเอา เฮ็ดทางบ่ เฮ็ดทางเข้าดักบ้านบ่ โอ้ เวรเลย ตัดทางเข้าบ้าน มีโครงการนะ จักว่าบ้านสวนอันสาวลิต้าจักแห่งที่สองนั่นแหละ บ่ เอ้า เห็นเพิ่นถ่ายอยู่เด้ หลังสร้าง เพราะว่าทำคือมันตัวน้อยตัวหยังราคาหลักล้าน หลักหยัง ราคาหลักล้านสองล้าน น้องนิวลาวสิซื้อเมือใส่ป้าลาว แต่ว่านี่มันตัวใหญ่ที่นั่นราคาหลักหมื่นหรือว่า 7-8 พันบ่อยู่แล้วพี่น้องเนาะ อายุมัน 8,000 หรือ 9,000 ก็เลยน้องนิวก็เลยบ่เอา แต่คือตัวน้อยนั่นต่างซื้อนะ แต่ว่าลาวให้กันนะ แต่สิบ่เว้าว่าซื้อ พากันเว้ากันนะ เดี๋ยวงัวเมือก่อน เดี๋ยวงัวเมือก่อน แต่ลาวสิเฮ็ดจั่งใดนะ เดี๋ยวถามว่า ไอ้นี่ รวย เออ น้องน้อยเป็นอะไรเนาะ น้องน้อยสิว่าขี้คุยแล้วนี่ เพราะว่าน้ำมันเบิดก็บ่ว่าจั่งใด โทรบ่รับเนาะ ไปก่อนเด้อ ฟังเบิ่ง เออ เพราะว่าเพิ่นโทรมาแต่นครหลวงเวียงจันทน์พุ้นเด้นี่ เราไปได้แล้วคันนี้ โอ้ คันนี้บ่ประมาณ นี่แนะนำจอดก่อนนะ เออ แล้วถืกตำรวจกักเลยพี่น้องเนาะ ก็ตาก็โดนอยู่บ่ โดนควักซื่อดอก โทรมาก่อนเนาะ ครับ ใช่เนาะ น้อยเอ้ยน้อย หรือว่าเบิดในระหว่างทางสิออกมาแต่บ้านจัก เดี๋ยวแม่น เดี๋ยวเราไปเติมพันเบียร์แล้ว กรุณาฝากข้อความเสียงไว้หลังจากเสียง ได้แล้วเนี่ย บ่แม่นว่าบ่ติดพี่น้องเนาะ ติดอยู่แต่บ่รับ ติดอยู่แต่บ่รับ เหมือนลืมโทรศัพท์ไว้เฮือนเนี่ย เอาอีกแล้ว โอ้ แชทอยู่ เพราะว่าเฮ็ดจั่งใดอ้ายว่า น้ำมันเฮาเบิดในกลางทางนี่ว่า ใครแน่แต่กูปรับเพิ่นมาแล้วพี่น้องเนาะ ยามมันบ่าวนิวมามักท้วงอยู่ น้อย ตัวขี่ไปใช้ รถนี่คือหลายกิโลแท้ๆ ว่าซั่น 1,000 กว่ากิโลแล้วพี่น้อง คิดเบิ่ง เพื่อสิฮอด 1,000 กิโลแม่นง่ายเด้ เอาต้าว่าจักฮอดหลักร้อยบ่จักนิว บ่หรอก หลักพันแล้วอะ บ้า เฮาคิดเบิ่งนี่ เอามาหลายมื้อเติบเด้นี่ เพื่อสิฮอด 1,000 กิโลนี่ โอ้ เอาตรงนี้ว่าหลักพันในมื้อน่ะเนาะ แม่น พันปลาย น่ะ ข้อยว่าย่านหลักร้อยนี่แหละ บ่แม่นดอกพัน ส่ำหลักร้อยนี่อาจสิมีส่วนมีคืออยู่ มาดงเห็นเด้ กลับไปกลับมาหลายมื้อ แต่ว่าในระยะด้ามมื้อสองมื้อก็บ่ฮอดอีกได๋ ร้อยนี่ เบิ่ง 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 ตีตาเลี้ยวจอด เบิ่งนี่ เบิ่งก่อน โทรเบิ่งก่อน นี่ปั๊มกับพี่น้องเนาะ แต่ว่าคือ นี่ดี ชื่อกลับไปให้ เบิ่งก่อน อีกบัตรหนึ่ง โอกาสบาทสุดท้าย บาทสุดท้ายน้องน้อยเอ้ย โทรทางนี้เนาะ ลองเบิ่งเนาะ สัญญาณบ่อยากมีอีกเด้ มีสัญญาณอยู่นี่ เอาเบอร์ ครับ บาทสุดท้าย รอบตัดสิน รอบคัดเลือกนะ รอบชิงดำ แนวนี้แหละ โทรหาน้องเพิ่นแต่ละมื้อนะ ต้องโทรไว้แต่เช้า จั่งสิมาหากัน จะออกไปนาแล้วแฮงกะเด็ก เพื่อสิติด เพื่อสิรับ เฮ็ดจั่งใดบุ พี่น้องเอ้ย ว่าพ่อรัฐเพิ่นว่าเพิ่นอยากลมนำ เพิ่นอยากฝากโทรศัพท์มาให้ ข้อความเสียงไว้ หลังจากเสียงดังสิ้นสุด ตัวได้ฝากความเสียงนี่บ่ เออ ข้อยก็บ่เคยเฮ็ด สะดวกรับสาย ค่าบริ มีค่าบริการอีกได้ เออ มันก็ส่ำเฮาโทรเดี๋ยวจักแหละ นับพี่กันจักนะ เบิดสิทธิ์เด้อน้อยเด้อ สิทธิ์พี่น้อง ไปนำไปเบิ่งว่าเพิ่นเบิดอยู่ไสพี่น้องเนาะ ในระหว่างทางเข้าบ้านบ่รู้ได้ได โอ้ยเนาะ งึดนะ งึดแบบว่าโทรศัพท์มันโทงนะ ว้า บ่ได้ยินว่ะ ขออนุญาตเปิดห้ามรบกวนไว้นะ เออ ส่วนหลายแล้วนั่นได้น้องของเรานะ ถ้าว่าบ่โทรศัพท์ในมือเลยนะ เปิดห้ามรบกวนแล้วเนาะ สังเกตโลดนั่น โทรหาเพิ่นแต่ละเทื่อนะ บัดยามถามเพิ่นนะ เฮาบ่ได้จับโทรศัพท์ บ่ว่า โทรศัพท์ใกล้ๆก็บ่ได้ยิน มันเปิดห้ามรบกวนแล้วแหละ เบิ่งสิบอกเพิ่นใหม่ก่อนไป ห้ามปิดเสียงเด้อน้อยเด้อ มันติดต่อยาก ลำบากเนาะ แยกถามหยังก็ยาก เงียบไป โอ้ย กูบ่เชื่อมันได้แล้วเนี่ย เอาอีกแล้ว เป็นบ่นิ้วมาน่ะ ใครนี่ โอ้ ให้เอา ให้เอาอะ ให้กันทุกมื้อ เอฟซีก็มักนั่นแหละ เพิ่นก็ลืมเคยเห็นล่ะ แล้วก็พอได้ยิ้มได้หัวนำเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ ยอมรับอยู่ เพิ่นว่าหยอกกันไปกันมา มักกันอีหลีเด้อ ว่าซั่น เอ้า ก็แล้วแต่เพิ่นแหละพี่น้องเนาะ บ่ ผู้บ่าวผู้สาวเว้ย ปกติเนี่ยเนาะ ปกติแหละ น้องนิวมักก็ลม น้องน้อยมักก็ลม ตัวเรื่องความฮักความมักนี่แล้วแต่เด้พี่น้องเนาะ แต่ว่าเรื่องเว้าหยอกก็เว้าหยอกอีหลี ยอมรับว่าเสียเว้าหยอกอยู่นะ แต่ว่าตัวมักตัวฮักแล้วแต่เพิ่นแหละตัวนี้ มักเนาะ มักก็แล้วแต่ นิ่งแน่นไผมัน แน่ กายปั๊มน้ำมันจังโทร ผู้นี้หายหัวนี่ เอ้า วางครับ เฮ็ดจั่งใดวะ อันนี้บ่ เพราะว่า เบิ่ง เอิบ หลุด เอิบ เออ เป็นนี่ไดกับโทรศัพท์นี่ฮะ โทรเป็น 10 สายแล้วก็บ่รับ เอ้ย ว่าสิซื้อน้ำมันไปให้ ว่ายันว่าง่างงิงในทางนี่ โอเค โอเค เติมแล้วก็ดี อยู่เดินใหม่บ่ อยู่เดินใหม่บ่ ใกล้สิฮอดแล้ว ประมาณหายใจไป 2 บาท หายใจ 2 บาท เนาะ แต่ไผตั๋วไผละบัดนี้ จะไผตั๋วไผบัดนี้ เก่าน้องน้อยตั๋ว มื้อนี้บ่ซ่าตั๋วมื้อนี้ เดี๋ยวเนาะ เหลือใจเลยพี่น้อง ไปทางพุ้นละ ไปพ้อเพิ่นเดินใหม่พุ้นละ โอ้ย พี่น้องเนาะ ดู แต่ว่าถ้าพ่อแล้วมานอนเฝ้าบล็อกแล้ว เอาบล็อกมาอีกบ่วาน โอ้ เรียบร้อยบ่ได้ได๋ โอ้ ทรายก็มา นี่พ่อก็มาอยู่เนาะ เรียบร้อยได้ เรียบร้อยได้ เหล็กก็มี ปูนก็มา โอ้ ยันถ้าพ่อได้นอนเฝ้าอยู่เด้อ นอนหลีแล้วน่ะ สาดนะ โอ้ เรานอนมื้อนั้นเหรอ ฝนตกห้ามรอ บ่ เออ แต่กระบาบเหรอ แล้วคือบ่นอนปุ๊บอยู่เฮือนโลดจ้ะ เฮาก็บ่นอนหลับ นอนนี่ก่อนแหละ โอ้ มื้อนี้บ่ได้สดนะ น้อย ตัวเฮ็ดหยังเดี๋ยวนี้ ไปโทรถามหลีบ่ฮับนี่ ห้อย โอ้ ไปหาตะลิด พ่อเมื่อคืนนี้มานอนพี่บ่พ่อ เออ เอาสบายดีเด้อ บ่ได้ฝันดีหยังบ่ โอ้ย เรื่องฝันบ่ บ่ โอ้ เนาะ เอา ให้เพิ่น อัน เฮ็ดนี่เพิ่นก่อน ให้เพิ่นลงควันก่อนพี่น้องเอ้ย ทางนั้นก็ยังสางผมมาอ้าอยู่ มันเบิดอยู่ไสอันนั้นน่ะ ปิดเพลงน่ะ ปิดได้ไหมเพลงน่ะ เออ เออ เหล็กก็มาพี่น้องเนาะ บล็อกก็มี บล็อกนี่เท่าไหร่ก่อนเนาะ 1,100 1,100 โอ้ พอดีเป็นพัน 1,300 1,300 1,300 กว่า โอเค ห้องน้ำก็ได้สบายเลย พอเลยห้องน้ำก็ ไปเติมน้ำมันก็เหียสะ บ่ใช้มันหลายหรือบ่จนเหีย เป็นหูบ่ ไข่ก็เหีย เออ เติมอยู่ปั๊มบ่ ชุกเอาเด้อพี่ บ่ไปชุกทำยังน้ำมันนั่นยังแบบ เออ เออ มันแบบคือเลย โอ้ เติมแต่มื้อนั้นพุ้นแล้วว่ะ แม่นน่ะ เออ เบิ่งตรวจเบิ่งไมล์อันรถอีกก็ เบิ่งเด้อ น้องนิวว่าหลักพัน น้องนิวว่ะ บ่แม่น ว่า บ่าวต้ามันว่าหลักร้อย บ่าวต้าน่ะเด้อ บ่าวอาลีเว้าอยู่นะว่านี่ หลักร้อยเนาะ แม่นบ่ แม่นบ่ฮอดหลักพัน แล้วตัว น้องนิวก็นับเอาพร้อมเด้อตัวนี้เด้อ ชาบ่าวต้าเบิ่งนี่ ตัวนี้มันเป็นแมตช์พี่น้องเอ้ยเนาะ ตัวนี้ยังมาไล่ห้อยทีนะ 160 หลักกับ 5 แมตช์ บ่าวต้าว่ะ เอามิ่นมาเบิ่งพี่น้องเนาะ ใส่สิถืกนะ โอ้ย บ่าวนิวนี่เว้า 1,635 หลักแล้วว่ะ ป๊าดโธ่ บ่แม่น บ่าวนิว บ่แม่นเหรอ บ่ เฮ้ย เออ บ่าวต้า บ่าวเวียด คือว่าลงมา จักแหละ เรา เดินมาพี่ ฮะ พี่ อ๋อ เฮ้ย มันหลายไปแล้วเปล่าเฮ้ย เราบ่เห็นนะ เราเลี้ยวเบิ่งนั่นแล้วมันออกมา โชว์เข่งเลย ยังบ่มี บ่ว่ามันขี้ตมเข้า มันขาดเลยเนาะ เจ้าช่วง เออ สิไปเอากระแจแล้วมาให้เจ้า เอามาให้ เออ ทำเลย เออ มาแล้ว เข่งให้แล้ว เป็นอยู่ แล้วก็หนังสือมันได้บอกวอรี่แล้ว ลืมไปเลย ลืมไปซื้อมาคั่วอยู่ ไปเข้าห้อง เข้าห้อง เข้าห้องก่อน คือยันเบาลี่กับยันเราก็อาจ เราถามเมื่อวานนี่ ถาม อ๋อ เราว่าได้ได เราเอาไปซื้อ เออ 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 แต่เขาลืม เพราะว่ามื้อนั้นเราบอกให้อ้ายกับน้องนิวเด้ไปส่ง ยันว่าเราคิดว่าชุมอ้ายเอาไปแล้วสินะ โดย ยันมันหลายมื้อแล้ว ยันเพิ่นเว้า แม่น เอาเพิ่นก็บอกเด้ หน่อยไปใช้ว่าเงียบเลย แม่น เช้านั้นไปมานำสามี บ่ไปมาพุ้นละ เออ แมลงพี่น้องเนาะ ครบรอบวันเกิด อ๋อ มื้อนั้นร้อยอีหลีเด้อเนาะ เขาละให้ จุมเจ้าไปเว้ากันได้ไดมื้อนั้น อ้ายก็งงเลยเด้อมื้อนั้น เออ บ่ได้เว้าเลย เออ ตั้งใจให้เลยนี่ เจ้ากล้าเอาก็ให้หรือว่ามื้อนั้น ให้นี่เขาละเอา วันเกิดแล้วเด้ อ้ายก็บ่กล้าเกดอก โอ้โห โธ่ ทางนี้ ละ เออ เออ มาเหลือแล้ว ยังห้องน้ำอยู่เด้ บ่ เพิ่นว่ามันเหลือกะเจ้าแก่เมือเพิ่นว่า เพราะว่าเฮือนเจ้ากะกำลังสิก่ออยู่เด้ อ้ายเพิ่นว่า แม่นเลย แต่พอดีแล้วเพื่อห้องน้ำห้องใน ห้องน้ำก็บ่เบิดดอก 300 อันนี้นะ จะไปเฮ็ดบ่ใหญ่แน่นะ โอ้ คันมันเหลือนี่ก็เฮ็ดห้องครัวแล้วแหละ โอ้ย มันหลายแล้วมันดี แม่นเลย มันบ่พอแล้วมันยาก แม่น มันบ่พอแล้วมันยาก เหล็กก็มาครบพี่น้องเนาะ ปูน เหล็ก โอ้ เฉพาะแล้วจะมานอนเผา ปูนได้สอบซะหน่อย 10 10 พอดี 14 ยังตัวพุ เหล็กได้ซะ อันละ 10 อันละ 10 โดย ปอก 10 อันนี้ 10 โดย ช่ำสิเฮ็ดบาดนี้ วันนี้ก็มีแต่ผู้ละวิทย์วันเกิดน้องนิว พ่อเฒ่าเจ้าก็อาจจะมาลงมือ พ่อปู่ เออ พ่อปู่เนาะ เฮ้ย โอ้ย ฝนก็เด้พี่น้องเนาะ พอเฮ็ดให้เขาซื่นแหน่จักหน่อย บ่ได้ซื่น กระบะ จ้ะ โอ้ย ฝนตกอยู่อันแต่เมื่อวานนี่พุ่นเลย ตกน้อยเดียวนะ น้อยเดียวนะ พอดี ลินๆ ย่อยๆ มีแต่นี่แหละ บาดนี้ทำแต่พอแล้วมานอนเลย เอาแพรยางออกมาแล้วคือเก่าหั่นแหละ ยังบ่ได้ขาดติแพรยางตัวนั้น แพรยางเลย เอาแพรยางตัวเรามุง เคยมุงนอนนะ ขาดแล้ว มันขาดอยู่แต่พีเด้ เออ ซื้อไหมเนาะ ซื้อแล้วไหม เพราะว่ากระบาบเราพี่น้อง บ่อยากให้เรานอนตากฝน เพราะว่าเราบ่ได้จักปบได้พี่น้องเอ้ย เบิ่ง เราคนทนคือสั่ง ฝนตกขึ้นไปนึงเป็นปบ เสื้อจะใส่เสื้อขาดจะทำได้นี่ เอาขาดก็บ่ใช่ติ เสื้อนี่ก็มีอยู่ เนาะ เอฟซีเพิ่นว่านุ่งนั่นนี่แล้ว มันสบายตา เราเฮ็ดอุ้งลุ่งล่างๆ อยู่เพิ่นว่า โอ้ มันฮ้อน ใส่อันแบบ เออ ฮ้อนก็นุ่ง บ่บังคับแล้วกัน ใส่เสื้อ เขาก็บ่ได้ถือมาได้หน่อย โดย บ่ได้ถือแล้ว พอกันได้ เออ ตะกี้ว่าสิซื้อน้ำมันกบๆ ฮะ อะไรเพิ่นบ่ขาย ไป น้ำมันกบๆ มาเลย ก็กินต้มหมี่ต้มหยังคือเก่าแหละ ต้มหมี่ บ่ยากดอก เพิ่นถือทองมานะ อ๋อ กินข้าวเช้าแล้วบ่ ยังเลย ยังอยู่ ยังเลย เออ เด้ ไฟก็ลุกกุ้มๆ อยู่ นี่ตอนเที่ยงก็จังกินเป็นข้าวเป็นหยังก็ได้ โอ้ย ซื้อเอา เพิ่นบ่ขายเลย อันหั่นข้าวเหนียวนำหั่นน่ะ พ่อ ไม่เอานะ มึงแม่มึงให้มานานน่ะ จะได้ไป บ่ เราเมือเขาเรามามื้อแลง เอาไปทำครอบครัวมา เออ เจ้าบ่ได้เมือบ่เพิ่นว่า เออ เจ้าว่าแพรยางมีก็ถือมาเด้อพ่อเด้อ เดี๋ยวพากันมาเฮ็ดนี่ ก่อนนอนนี่ ทำนอนอยู่ในเฮือนนี่เป็นจั่งใด๋ คลำบ่ แต่เพิ่นว่าคลำ เพิ่นว่า โดย เอาเฮือนแบบบ่ทันแล้วนะ เออ เฮานอนหลิ้นนอนหยังไปสิได้อยู่ แต่ว่าถ้าสิมานอนแบบเอาจริงเอาจัง เพิ่นบ่ให้นอน เพิ่นว่า บ่าวต้าคือกัน ตอนไปนอนเผาเหล็ก นอนอยู่เฮือนรถไถ เออ บ่ได้นอนอยู่เฮือน เพราะว่าเพิ่น มันเฮือนเฮาบ่ทันได้ขึ้น บ่ทันได้แล้ว ประมาณนี้นะ ยินผู้เฒ่าผู้แก่เพิ่นเว้านะ โดย มันอาจจะมีหยังบุก็บ่จักแหละ ย่านถืกเลขบ่ หรือว่าบ่ได้ เลขก็ดีนะ มันสิมีโชค ฝันหยังอยู่บ่ล่ะ บ่ ย่านว่าฝันหยัง เว้าอยู่ สิไปเว้าหยัง แต่พอรัดว่าซั่น แต่ขนาดอ้ายผู้อยู่ลาวก็เพื่อสิฮับ เจ็ดสายข้างใน อ้ายโทรหาเจ้า เจ็ดสาย ในพังเวอร์ แบบเป็นอะไร แบบปิดเสียงรบกวนบ่ บ่ได้ปิด บ่ได้ แต่ว่ามันบ่ดังบ่ มันบ่ได้ยุบโทรศัพท์ เออ บ่ยุบก็เป็นมันบ่ดังบ่เสียงนะ นอกจากมันดืดดืดในโทรศัพท์ แปลงให้แล้วเนี่ย ดื้อ แต่เฮ็ดเป็นอยู่บ่ ก็ได้อยู่ คือบ่เฮ็ดน่ะ เฮาไปเร่งเสียงต่ำแล้วมันบ่ดัง เออ ก็เร่งแหน่ แบบว่าลางเทื่อแบบมีเวียกด่วน เสียงด่วนเด้ รถ มันตกลงน้ำมันมันเบิดอยู่ไสวะ หรือว่ามาดงเห็นบ่ หรือว่าใดบ่อะ หายในใจเพราะว่า บ่ะ ว่าถ้ากายปั๊มแล้ว ว่าซื้อน้ำมันมาให้เฮานี่หาย หาย หายแท้ ใครเนี่ย แต่ว่าเฮาเติมแล้วใช่ เออ รอดไป น้อย โดย อยากได้อยู่บ่เงิน อยากได้ อยากได้บ่ มีข้อเสนอจะเฮ็ด เฮ็ดหยัง แต่คลิปนี้มันยาวแล้ว คลิปหน้า โดย มี รับรอง เป็นหยังเนาะ เออ มันก็บ่รุ่นเลยเนาะ ถ้าบอกก่อน มีแล้วเนี่ย เฮ็ดว่า เอา ถ้าอยากรุ่นไว้แหละ จบคลิปก่อนคลิปนี้ สบายดีเด้อ โอ้ย สบายดีพี่น้องเนาะ มา เพราะว่าถ้าเฮ็ดคลิปเดียวนี่ โอ้ มันต้องใช้เวลาอยู่ ตัวนี้มันต้องใช้เวลาอยู่ได้ เพื่อแล้วเนาะ เอา โอเคพี่น้อง อยู่ดีมีแฮง ร่ำรวยเงินทองเบิดสุขุสุคน ดีใจนำน้องเพิ่น อุปกรณ์มาแล้ว บล็อก แห่ ทราย ปูน เหล็ก มาแล้วพี่น้องเนาะ เอา คักๆ แต่ว่ามื้อเช้านี่นะ บ่าวต้าเบิ่งคลิป น้องพัดไซพี่น้องเอ้ย โอ้ย ได้ยินข่าวว่าพ่อน้องเบลถูกรถตำว่าซั่น โอ้ พี่น้องเนาะ จั่งใดก็ภาวนาขอให้คุณพระคุณเจ้าคุ้มครองเพิ่น ขอให้เพิ่นปลอดภัยเด้อเนาะ สู้ๆ เป็นกำลังแรงใจให้เนาะ เอ้า สบายดีพี่น้องเอ้ย บ๊ายบาย